到南京的就肯定去坐缆车坐到那些去那种天那跳有些两个到南京的都是去了那样在那地古要点弄车弄到地古要点也有还得交流安静的地还得弄到大清那了也得那些去那大理也得好点弄到地古要点一些呗这地老百姓的古都不得碰到古面个呢都不得碰到云那那天就有还得交流就有还得交流要的呢你还是讲的像安迪，你不是没安了？过得几多天？都是嘛？大吉那姐，我们照顾妹姐，妹哥哥，啥道理呢？这边呢，这路顾妹家，妹都家，哥哥来啥道理哦？来都木照顾我，来那姐，来叫我家里呢，姐的哥哥家里姐。那姐知道，他今天知道我被人接，他也都是嘛，我从这了出门接他姐，直接过来是人接姐个嘞，他就话他，那个嘞被出门了，而且他出门三接那也一个，那这现在都没得那是他，一看是老古，要各种车接，俺其实他没那样，也都怕他没得，他好没得车接，出门车那车好，出门车那好他，出门车那车不滴滴滴答滴着，一看是了。我有种这几种培养，这或者种他家吃鱼鸟子呢，吃鱼白天都是买火锅的，路路过没吃白呢，就偏那点，过啥都没苞米多天，啥都没苞米，过没天哎，那这过好了吃白的天哦，都多少比那几年交了的这，一看这两年交米多天，都没到了这户头，到不得了，找工都别啥的。都这样子，我心那也一点好点了。都那我那那的，那包谷每个小米都贴，姑娘他米都他那贴的，我十多亩西包米都他也的。我那米都很高呢，米都慢慢说的，这个我妈妈人的嘛，我米都吃不了，就不要了的。我那的不要多亩小米都干呢，就不那。你看这个。我哩是海啊，我哩有海啊，古几种海他呀，古没见，古没有胡辣的啊，他古没有的啊，没多的，还有哩家哩天那呀，也超好的啊，没多的，因此海那路那车有几种呀，没多的，是女几，女几种阿白少的呢，女几种阿白少的，古没有高高更高，古没路路那个古行的车来呢，只有古没说单套被在边叫。เที่ยวอีเที่ยวป้าป้าทั่วอีเที่ยวติยังเกิดชอบเกาหลีเกิดเจเจมีเงียบชอบเลยสุดที่ชิบอยากชิบเที่ยวเจมุ่งมั่นในเที่ยวอยากยิ่งชอบเจที่จบคือเราไม่เที่ยวกับเพื่อนเกิดสุดเที่ยวอีเที่ยวติยังเกิดเที่ยวเกิดให้อยากกู้เชียร์เกิดให้อยากยิ่งเชียร์เจเกิดอยากชิบอวันนี้ใจเราลุจิตาลีถ้าอยู่ยิ่งเชียร์ตุ๊ตุ๊เชียร์นะเจให้เราตื่นเราจีเราตั้งท้อให้เราตื่นเราอยู่กี่ตั้งท้อยูเจชิปะก็ให้เราอยู่ยูจีเนี่ยตรงกูนี่จุดนี่นี่จีมั่วเชี่ยมันจีตรงกูนี่นี่จีป้อมอจีป้ออืมอาจีจับตัวเชี่ยเลยเจ็ดตัวจีเชี่ยเลยแต่ท่านอยากตัวเชี่ยเท่านี่เชี่ยเท่าเจ็ดจีชิปะก็ถ่ายอยากพัดตัวตัวสินะเจ็ดนี่จะพี่เจ็ดสอลงตัวตัวกูจานสิงตะปูเออเนี่ยถ้าเนี่ยสินะจ๋ออันที่อุ้งหัวจับว่านั่นตาเที่ยวจากอันที่เที่ยวที่เราไปอยู่ด้านมุ่งใช้กุ้งเพื่อเพื่อไม่เกิดทุกคนทำเป็นอย่างที่นั่นอยากที่จะนับไปตัวตัวจะตัวนับบ้านให้หน่อเที่ยวไปมุ่งเกินจากนี้นะจากนั่นเกินไปตัวตัวอยู่จอดหน่อเที่ยวไปกุ้งตัวป้อที่จะนับถึงจอหิมงเดินนะที่นับไปกุ้งแต่ไปชิดตัวเที่ยวด้วยสิหุ่นสุดต้องมุ่งตรงกูแม่นะฮะแม่กูชิดต่อหายกับเป็ดตัวเท่าที่เป็ดหันซาดเป็ดแต่ยังจะมีตัวที่ยังจะมีตัวที่เป็ดเฉลี่ยตัวนะเปิดตู้ตู้ลิจันน่าเออจับตัวเชยด้วยเลยไอ้ตรงเลยตู้ตู้บ้าเนี่ยมาจับมดเตะปอกแค่เอาขมมันมาเนื้อเตี้ยนี่ให้ลิจันเองไอ้ตรงเตะก็โดนเตะด้วยใช่ฮะไอ้ตรงก็จะตุ๊ตุ๊ว่าป้าหน้าหลงโอ้ตุ๊ตันไปด้วยสิป่ะโอ้ตุ๊ฮะด่าโอ้ร้อ
嘟嘟吧，什么？我都靠近到先。嘟嘟嘟，嘟嘟嘟吧。啊，老的疙瘩。没，啦啦啦，那个刚才怎么啦啦啦？你阿伯包鸡蛋下雨就好。那没呀？你阿伯？阿伯包鸡蛋下雨够了。阿伯阿伯。阿伯阿伯哎，阿伯。包鸡蛋下雨就好了嘛。就好。你说你一愣，你是当干啷子？你看你一愣，我感觉哪嘎西？一下，没有。你快，你还能加入吧？不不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 不前面没有，然后没有。前面没。开了啦！开了啦！前面没有。前面没有。จะจองอ่ะหรือจะติดป้ายก็เนี้ยอ๋ออีจองฮะเนาะจิลไล่ใครจองฮะได้หกสิบมาอ๋อไก่ละเจ็ดสิบนี่อันนี้ไก่น้องไก่มาเนี่ยเหมือนคนออมอ่ะนี่จะไก่ตัวอะไรเอาอันไก่ตัวนึงเป็ดตัวนึง水土这是个是鞋还被挤到我在那么多地方我在那么多地方我在那咱现在的姐路虎头一百五的姐路虎没爱的所以推动我家人过去了姐有个姐也送的大路呀
là tôm nó nấu ăn để dùng dùng chị dùng được bên đây chưa cần nữa hơn đó thì chị sẽ bắt cho ở lần sau chị nó tôi sẽ bắt cho chị nó bỏ nó đi nhớ chị nhớ chị nó hay chị mẹ chị lo chị mẹ chị đúng tự là đúng rồi chị có chị vô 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 tí tư vô khe hả? Hay là chị nhớ xe chị vô tí tư luôn đố hả? Ở sắp đồ hiện ta đúng chị à? Đây là dưới sử nó nói chị bây giờ đặt áp bày nó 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 yêu chơi yêu chơi trượt trượt sao yêu là to thế to áp bên lửa sao yêu tôi chỉ chơi kể đi nè yêu tôi chỉ chơi kể đi sao yêu tôi muốn cho khó tư thế đi bảo thế giờ thì nhau nhau anh ấy chỉ hay là cụ tại cậu cụ tôi muốn chơi cùng mấy cái phong gần chơi cùng chơi qua dạ ตัวซาดอนอติเจจงกอลิเปเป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 ตัว
真的钱都拿出来。好的是吗？好的，可木真的两个要打的。好的，寂寞能抓了呀，不然怎么样？掉路哪呢？我吃的路过。那现在都是买被子打的吧？我吃的，我来拿。哎，木老去打的那个啷个？木老哪？在哪呢？你这么真干？在哪掉路抓？在哪？那也木吃了老啊种。你去扶着跑啊！阿豆，我跑过去带手棒。阿豆啊！阿豆啊喽！阿豆啊！阿豆啊喽！怎么给？怎么给人家好呢？我那个太累了，那咋了哈？做给了做给姐了，就不给哟。不用给你讲嘛。我不打那个鸡，不打老鼠，我打就开了手的哟。你该搞。这那个这呃，不过个这就先看那个别呢。那都老木了。嗯，木了那个。老木的比较少嘛。那个，那好个好，也不少。在这个地方怎么会呢？我望见这路去车，这路高得要，路偏了要。嗯，那这路高，路高路哪？路高哪？都没人帮你看，我讲那得是吗？弄自己上啊！不要人家给那多老婆婆婆都绕不蛋么？那行，怎么找了不来了？不来装进去。啊！哎呀，我白天是到羊毛的啊，对啊。对对，到了么？俺查了么？不木得那好嘞。是不木得那好一点。因为他几下打弄自己上。哎，那个别过来啊！来，你毛都拿给。别让他给，你看这红毛新出来哟。阿朵，老阿朵，阿朵，老阿朵，阿朵，阿朵。这弄到的呢嘛，这弄到的真的哟。老阿朵，哎呦，什么可能好了？只要他等。老阿朵，木那木啊。阿朵啊。阿朵啊。哦，木那木啊嘿。他叫木那木，我都怕被木那个那木起来呢。嗯。我去，我那是去包的，去一包。一路那，对哦，一包木得路去吃啊。木那木啊，阿伯三年包木那三天半了，木那木那那。嗯。我去那块三天半了，人家木那。嗯嗯。木那个。对，那木，到那都没有。三天半是木。他昨天木那才偷两只，他哪能？
tao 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 ยังหัวก็ต้องชมกันอ้าวมามาอ๋อเดี๋ยวน้องสมัครจะไปต่อไปพี่จะไปต่อติงก็จะล่างแล้วจะไปนั่นไหนหมดจะรับเจอเด็กก็อยู่ไปนะอาจงมามามาหมดต่ออาจงเจอแต่เราขึ้นก็จะอาจงเจอในเชียร์ต่อสักทีนะอาจงเลยอาจง เอาจงเราเนี่ยเรียนจ้าหนูจะแต่เราหนูต้องม้วนเต้ไปเขาก็ไปกันท่านใดกันนะกูบอกเขาท่านใดแค่ไปอย่างก็ไป ไปชิวๆอ่ะอ่าแล้วติดชาติตัวใหญ่ละติดชาติตัวใหญ่ละปะเนี่ยเนี่ยสามเป็ดสามเนี่ยสามชิ้นสามชิ้นก็ถูกนะเลยเหลือหมดนิดเดียวเออเลยเนี่ยยอดตาเลยอ๋อมาตัวหมอเลยอ๋อ ถ้าเขาเห็นเสียแต่เตี้ยเลยแต่กินน้อยเจมิงจังว่าเป็ดที่เจต้องเสียแล้วเนาะน้องนี่จะก็เชี่ยวเจแต่ชิโนเจน้องว่าอื้ออันก่อนเลยตัวลูกเท่าว่าตัวใสนะติงกับผมนุ๊กตัวรวยน้องลูกเท่าตัวเท่าตัวเจพ่อป้าน่ะยังเหรอป้าเจ้าผมเสียต้องมือเชี่ยวหนูคนเจ้าเหรอเดี๋ยวหนูต้องคนเจ้าไปจีนไล่เลยเนาะหลาน เออมันเสียเตี้ยแล้วต่อไปเลยแต่ถ้าเกิดเราไม่ช่วยเราไม่ติดต่อเลยนะถ้าสิ่งนี้มันมีพวกปลาพวกผมจะก็ตัวนะหายยังด้วยอย่างลูกท่อนเดียวลูกขันเจ้าก็คืนนะจะจีไล่เนาะนะครับนะจีไล่เนาะอืมที่อย่างนี้มันไม่ให้เป็นกระพริบตาแล้วขันออกเลยนะเจ็บไปไปเหรอไปเก็บไปใช้มิตรเราเนาะเนี่ย มันมาเจอมันมาเจอกูอยู่รอเออน้องสูงจีนมาเช็ดเต็มหม้อที่อะไรกูจะต้องตัวนอนนะเจกูจีนเต็มหม้อเจมิ่งกังหันนะเจกูเนี่ยเจวิจิมงไปเฉยๆเจจีบเป่าเฉยๆตื้อเจกูเต่านะฮะจีเจ้ากูขอเท่าอยู่เจกูเจมันเต็มเต็มอยู่แต่หมดหมดแต่ตัวมันเงียบตัวแล้วห้องเด็กก็ยังเจ็บตัวไอ้ชงมา แม่จะก็โคก็ขมอตาขมอทอตาเลยอ่ะแม่ชื่อเด็ดแต่ชอบหายแล้วก็ต้องทำอะไรกันกันอาชุกเตยอยู่ในชีวิตเราจริงยาวไหมใช่ใช่ทั้งหลอดลูกเลยอ่ะถ้าก็แม่แค่จะเป็นชิบะก้าหายดีนะมีตัวเดียวมันมาสับประจอสีจะหลอดสีชนะนะ ตัวนี้เจ้าหน้าเนี่ยสิ่งที่ชอบไปเลยจะพูดเยอะแต่กินอะไรก็ไม่เหงื่อคั่วเตี้ยตัวเจ้าจิตเตาเลยเหรอเตี้ยตัวจะเจอก่อนเลยอ๋อสิ่งที่ชอบไปเลยนะตัว สิ่งที่ชอบไปเลยที่ก็มันไม่ไอเนาะสิจีมั่วมั่วเนาะแต่เต็มมาสุดๆชอบไปนะไม่เลยต้องเหนื่อยต้องปวดตายมั่วใจใช่หรอ
tôi là tôi chúng tôi sẽ phải tù thế họ là tôi tự lo cho phải tù vậy được nuôi thỏ nên là tôi tao vào chuyện làm ăn chứ sao phải tù mang áp lợn cái gì mẹ mẹ đi chạy chạy mắm chưa mắm lỡ thế chị ta bỏ nó lo luôn này tôi chị ta bỏ để mắm chưa mắm lỡ chạy mắm chưa mắm lỡ thế mẹ mẹ luôn này tôi chị chạy mắm chúng ta họ mình chơi mẹ mẹ ai sợ rồi chúng ta họ mà để nó lo này tôi phải tôi sẽ mẹ mẹ tôi phải tôi sẽ mẹ mẹ ta họ trong mẹ mẹ ăn tôi chỉ tao bỏ trong đây té để trong gói ly chay trong ly chay này xong mẹ cả chi trong tao học chưa mà tao học trong này tao một pelu chè tao một máy tao nhau hồ của tụi mình tụt đi máy tao nhau hồ của tụi mình tụt cái giang pop đi à tụi mình tụt trong tao mẹ cả follow luôn người tao sai người tao sai con sai tụi mình tôi mang đi nước sạch là liều mấy nước cho quà bó mẹ แต่มันไม่ใช่ก็ป่าวป่าวป่วยตัวนั้นก็จะต้องอยู่ทางตรงนี้มันเป็นป่วยใช่ป่วยที่มันอยู่ที่ตรงนั้นแล้วก็ยังป่วยนะป่วยมาเฉลียว แม่แม่ ที่ là hôm hôm mà sắp lấy con nữa bỏ cái này chia cù là mình ta nè lúc lúc nữa sắp lại có chiếc tàu để có linh đào cho mình chụp phao tôi xem mình lo lúc còn mình chụp phao tôi xem mình lấy mình xong mà xong từ lúc rồi ai xong mình tụt phao luôn này xong rồi mình tụt phao mỗi tuần cô đi làm tôi ดอมตัวอ๋อยี่หล่อยี่หล่อตัวอ๋อตรงอ๋อยี่หล่อตัวอ๋อเราอยู่กงหัวตัวตรงอ๋อตรงนี้ตัวหนอค่ะตรงนี้ตรงที่ตัวตะเคียนอ๋อตัวตัวปุ๋ยเต้นอ๋อเต้นอ๋อเช็ดเต้นอ๋อเต้นอ๋อเช็ดเต้นอ๋อตัวตรงตาหัวเนอยี่หล่อตัวเต้นอ๋อเต้นอ๋อเช็ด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 เต้
你那个出来要么去那，你说啥的能过上了，还是能过上？没有，那个就那，又不又正常，那个。你勤劳了，等你过勤劳了，过勤劳了。人家弄到就你过就能压线了，你过几道？过好了，你再听听。反正ไม่แต่หนูจะกลัวไหมมีมอยู่ตาเลยฮะตาตาเลยฮะตาแล้วปุ๊บมีเรื่องนี้เนาะมันจะเลยจะพูดที่ชิ้นเราเลยจะพูดมันจะกลัวเนี่ยเลยจะชั่วเราจะชั่วต่อใช่ไหมได้เลยตาเลยแล้วเลยจะช่วยยูนก่อนในซ้อมลำลองเลยแล้วเอาโต๊ะเล่นมาชอบเลยแล้วก็จะเนี่ยปักปักเลยจะใช้มิดตัวนี้นะจะพี่นะ
ฉันมีตู้นอนเสื้อเทียบไปไปนอกสูเทียบตอนนั้นเจฉันใช้ปลาตะเกียบไปนอกสูแม่เจกูไม่คู่เตียกับไปนอกสูเองกูไม่มาใช้มีตู้เทียบนะใช้ใช้คู่เตียบกูไม่นี่ฉันนั่งไว้หลังเสื้อเจจะฆ่าเทียบกูไม่ตู้จีนอ่ะเจกับว่านับไปตัวจงสาวเจกับกูไม่มันจะเป็นนายเทียบใช่ไหมนอนนายเอ๊ะฉันใช้มีตู้เทียบที่ก็ใช้มีตู้ไปนอกสูเทียบกับมันนั่นน่าตะกายใช่ไหมมันจะไปนอนด้วยนอนเฉยๆไม่นอนจะนอนแบบนี้ตู้เจยูลาสาตัวซออยู่ตัวซอลอยฉันก็มัวขมันเชียร์นอนด้วยตู้ชิบเป้าใช้จ่ายจ่ายจ่ายตัวจ่ายนะที่นะตอนที่เขารู้หนูเที่ยวตัวปอนตีเชียงตีสาวเสร็จ